내가 이래 시켰나? 단 한마디의 웃음. 하지만 그 웃음이 만들어낸 파장은 한국 격투계 전체를 흔들어 놓았습니다. 전설적인 파이터, 코리안 좀비 정찬성, 그리고 그의 곁에 선 논란의 인물, 황인수. 그가 웃었을 뿐인데 팬들은 분노했고 선배들은 침묵했습니다. 도대체 그날 라이브 방송에서 무슨 일이 있었던 걸까? 왜 정찬성의 한마디가 전설의 몰락을 상징하게 된 걸까? 이번 영상에서는 정찬성이 왜 내 동생이라 부른 황인수를 감싸며 또 다른 전설 김동현을 향한 모욕을 방관했다는 비판을 받게 되었는지, 그리고 그 한 번의 웃음이 어떻게 그의 커리어를 뒤흔든 결정적인 순간이 되었는지 분석합니다. 사건의 진실은 생각보다 훨씬 깊고 어쩌면 그가 직접 선택한 길이었을지도 모릅니다. 채널 구독과 좋아요 잊지 마시고 다음 소식과 이야기들도 놓치지 마세요. 2025년 11월 초 정찬성의 개인 유튜브 라이브 방송이 시작됩니다. 채팅창은 평소와 다름없이 팬들의 인사와 응원으로 가득했습니다. 하지만 그날은 달랐습니다. 한 시청자가 짧은 문장을 남깁니다. 인수야, 동현이 형 욕 좀 그만해. 그리고 잠시의 정적. 이어진 건 정찬성의 웃음이었습니다. 그리고 그가 내뱉은 말, 내가 이래 시켰나? 단순한 농담 같았지만 그 웃음은 불씨가 되어 폭발적인 논란으로 번졌습니다. 많은 팬들은 이건 단순한 해명이 아니라 태도의 문제라고 지적했습니다. 그가 정말 몰랐을까? 아니면 알고도 웃었을까? 이 모든 사건의 중심에는 한 남자가 있습니다. 황인수. 강력한 타격, 화려한 퍼포먼스, 그리고 거침없는 언행으로 MMA계의 악동이라 불리던 인물입니다. 그가 처음 주목받은 이유는 경기력 때문이었지만 시간이 지나면서 사람들은 경기보다 그의 입을 더 주목하기 시작했습니다. 김동현. 한국 MMA 위 개척자이자 UFC 위 상징과도 같은 존재. 황인수는 방송과 인터뷰에서 그를 향한 조롱을 멈추지 않았습니다. 그것은 단순한 트래시 토크가 아니었습니다. 선배를 향한 인신공격에 가까운 발언이 이어졌고 이에 대한 팬들의 반발도 커졌습니다. 정찬성은 처음에는 거리를 두었습니다. 그는 한 인터뷰에서 겉모습만 보고 오지 말라고 했습니다. 즉, 황인수의 외적 이미지와 달리 내면에는 다른 면이 있다는 뜻이었습니다. 하지만 그 말이 끝나기도 전에 정찬성은 자신이 운영하는 대회 ZFN에 황인수를 영입했습니다. 그때부터 팬들의 의심은 시작됐습니다. 왜 하필 그를? ZFN을 띄우기 위한 노이즈 마케팅인가? 정찬성의 선택은 MMA 팬덤을 둘로 갈라놓았습니다. 이후 황인수는 연이어 논란을 일으켰습니다. 녹취록 유출, 팬 비하 발언, 그리고 김동현 조롱. 그의 이름이 언급될 때마다 SNS에는 분노가 폭발했습니다. 그런데도 정찬성은 그를 감쌌습니다. 보기와는 다르다. 누구보다 열심히 한다. 진심으로 변하려 노력 중이다. 팬들은 믿지 않았습니다. 오히려 그의 이미지를 세탁하려는 시도라며 비난했습니다. 그리고 결국 그날이 찾아왔습니다. 정찬성의 라이브 방송. 팬들이 그에게 마지막으로 기대했던 것은 단 한 가지. 선배로서의 단호한 입장 표명이었습니다. 하지만 그가 보인 건 웃음뿐이었습니다. 내가 이래 시켰나? 그 한마디는 나는 모르는 일이다 라는 변명처럼 들리지 않았습니다. 오히려 이 상황이 재밌다는 듯한 여유 혹은 냉소로 해석되었습니다. 팬들은 충격을 받았습니다. 이후 인터넷 커뮤니티와 격투기 포럼은 그야말로 폭발했습니다. 좀비는 죽지 않지만 명예는 죽었다. 정찬성이 황인수와 함께 몰락하고 있다. 심지어 매미킴에게 사과하라 는 해시태그가 퍼졌습니다. 김동현 본인은 침묵했지만 MMA계 관계자들은 이건 단순한 농담이 아니다 라고 평가했습니다. 한 업계 관계자는 정찬성은 격투기 문화에서 존중을 상징하는 인물이었다. 그런데 그가 스스로 그 상징을 무너뜨렸다고 말했습니다. 비난 여론이 걷잡을 수 없이 번지자 정찬성은 11월 10일 이제 다 얘기하겠습니다라는 제목의 해명 영상을 올립니다. 영상 속 그는 담담했습니다. 그는 황인수를 처음 만났던 때부터의 이야기를 꺼냈습니다. 처음엔 나도 거부감이 있었다. 하지만 4개월 동안 같이 훈련하면서 생각이 바뀌었다. 그는 보기와 다르게 진심 있는 선수였다. 그리고 덧붙였습니다. 이제는 내 동생이다. 정찬성은 황인수가 반성했다고 말했습니다. 주의하겠습니다. 죄송합니다. 그 말 한마디에 진심이 있었다는 겁니다. 하지만 팬들은 그렇게 받아들이지 않았습니다. 그 이유는 명확했습니다. 이미 그들은 해명 영상의 말보다 라이브 방송의 웃음을 더 강력한 진실로 믿고 있었기 때문입니다. 여론은 냉혹했습니다. 정찬성이 황인수를 이용했다. ZFN 흥행을 위해 논란을 즐긴다.
이 같은 의혹이 쏟아졌습니다. 실제로 황인수가 등장할 때마다 ZFN 관련 영상의 조회수는 폭등했습니다. 사람들은 논란이 곧 트래픽이 된 현실을 목격했습니다. 전설은 스승이 아니라 사업가로 변해버린 걸까? 한 팬은 이렇게 썼습니다. 정찬성이 황인수를 감싼 이유가 진심이든 계산이든 결과는 같다. 그는 자신이 지켜온 MMA의 질서를 무너뜨렸다. 또 다른 팬은 그가 김동현을 지켜야 할 순간에 웃었다고 비판했습니다. 그 웃음은 단순한 실수가 아니었습니다. 격투계의 문화, 선후배 간의 예의, 그리고 팬들의 신뢰까지 무너뜨린 일초였습니다. 더 큰 문제는 그 이유였습니다. 정찬성의 영상이 올라온 다음 날, 황인수는 또다시 SNS에서 논란성 발언을 이어갔습니다. 그는 자신을 비판하는 댓글에 나는 변했다. 하지만 세상은 변하지 않았다. 고 적었습니다. 팬들은 그게 변한 거냐? 고 되물었습니다. 그리고 다시 그 화살은 정찬성을 향했습니다. 그렇게 변했다고 하더니 결국 또다시 논란이네. 형은 이제 뭐라고 할 건가? 정찬성은 그 이후 추가적인 언급을 자제했습니다. 하지만 침묵은 곧 인정으로 받아들여졌습니다. 한 기자는 이렇게 말했습니다. 정찬성의 커리어는 존중이라는 단어와 함께 있었다. 그러나 이번 사태에서 그는 존중을 잃었고 팬들은 더 이상 그를 신뢰하지 않는다. 결국 이 사건은 한 번이 웃음으로 시작된 신뢰의 붕괴였습니다. 김동현은 아무 말도 하지 않았습니다. 하지만 팬들은 그 침묵 속에서 더 큰 상처를 느꼈습니다. 코리안 좀비가 웃는 동안 매미킴은 조롱당했다. 그 문장은 한국 격투계의 현재를 상징적으로 보여줍니다. 정찬성은 황인수를 감싸며 동생이라 했지만 형으로서 해야 할 역할을 하지 않았습니다. 잘못된 행동을 바로잡지 않았고 논란을 해명하는 대신 웃음을 택했습니다. 그 순간 팬들은 깨달았습니다. 전설 정찬성이 대표 정찬성에게 잠식당했다는 사실을. 그의 웃음은 그가 더 이상 파이터의 명예로 움직이지 않는다는 증거였습니다. 결국 그가 얻은 것은 무엇이었을까요? 황인수라는 한 사람? 아니면 ZFN 위 잠시의 화제성? 그리고 잃은 것은 무엇이었을까요? 바로 그를 전설로 만든 팬들의 신뢰입니다. 이 사건이 단순히 개인 간의 감정 문제로 끝나지 않는 이유는 그것이 격투계의 문화를 뒤흔들었기 때문입니다. 한국 MMA는 오랜 시간 동안 존중이라는 단어로 유지되어 왔습니다. 선배에게 배우고 후배를 이끌며 옥타곤 안에서는 싸우되 밖에서는 서로를 존중하는 문화. 그러나 이번 사태 이후 젊은 파이터들 사이에서는 이제는 예의보다 주목이 중요하다는 분위기가 퍼지고 있습니다. 클릭수와 이슈가 실력보다 더 큰 무기가 되어버린 시대. 정찬성은 누구보다 그 현실을 잘 알고 있었을 것입니다. 그렇기에 그의 웃음은 단순한 실수가 아니라 시대의 상징적인 전환점으로 읽혔습니다. 전설이 지켜야 할 원칙이 스스로의 손으로 무너지는 순간이었기 때문입니다. 아이러니하게도 정찬성의 내가 일에 시켰나? 라는 말은 지금도 온라인에서 밈처럼 회자되고 있습니다. 영상 클립은 수십만 회 공유되었고 각종 커뮤니티에서는 일에 시킨 건 아니지만 일에 놔둔 건 맞다 는 댓글이 베스트 반응으로 올라왔습니다. 그 한마디가 그의 의도를 넘어 완전히 다른 의미로 소비되고 있는 것입니다. 팬들은 여전히 그의 복귀를 바라고 있지만 동시에 묻습니다. 좀비는 다시 일어날 수 있을까? 이 질문은 단순히 커리어의 문제가 아니라 정찬성이라는 인물의 신념에 대한 의문이기도 합니다. 진짜 전설이라면 그 웃음의 무게를 스스로 감당하고 다시 일어서야 합니다. 그가 어떤 길을 선택하느냐에 따라 한국 MMA의 미래도 달라질 것입니다. 그날의 웃음은 단 한 번이었지만 그 파장은 지금도 이어지고 있습니다. 내가 일에 시켰나? 라는 농담은 이제 전설의 몰락을 상징하는 문장이 되어버렸습니다. 정찬성은 과연 다시 팬들의 신뢰를 회복할 수 있을까요? 아니면 이 한 번이 웃음으로 영원히 기록될까요? 여러분은 어떻게 생각하십니까?